ครับ สวัสดีครับ เอฟซี ผู้ที่รอคอยเลขคำนวณของอาจารย์ ที่ผู้เพิ่นบ่เปิดเผยตัวตนนั่นแหละ บัดนี้เพิ่นสรุปให้มาแล้วเรียบร้อย ผู้ใดคอยและติดตามก็ถือว่าคลิปนี้เป็นโค้งสุดท้ายของเพิ่น หรือว่าถ้าจัดได้เด็ดคักกว่านี้ ก็เพิ่นสิมาลงให้ตัวหนึ่งตัวเดียว งวดนี้เพิ่นสิปล่อยออกไปให้เบิ่ง ให้ได้เอฟซีได้ติดตามไปเป็นแนวทาง ก็ถือว่าเป็นโค้งสุดท้าย 100 เปอร์เซ็นต์ เยือนแล้วครับผม บ่เปลี่ยนแปลง อ่ะ เดี๋ยวผมสิเขียนให้ เขียนรายการให้ก่อน วันที่ 16 เนาะครับเนาะ 16 ทับ 6 69 อ่ะ เนื่องจากผมก็บ่ถนัดดอกการนี่ ถ่ายทำคนเดียว ตั้งกล้องเฮ็ดคนเดียวก็ดี ยังบ่ทันเก่ง ผมก็สิค่อยหัดเฮ็ดหัดทำไป เอฟซีก็อย่าเพิ่งรำคาญ ให้ติดตามไว้ มาบาดนี้คือผมสิบอกว่า สูตรคำนวณเนาะ สูตรคำนวณ สูตรคำนวณ สูตรคำนวณนี่ก็คือของอาจารย์ที่ผู้เพิ่นบ่ยอมบอกเปิดตนเปิดโต แต่ว่าเพิ่นเขียนรายละเอียด เพิ่นมาไล่รายละเอียดถิ่มไว้เบิด อยู่ในสมุดผมนี่ ให้ผมเฮ็ดแค่ตามตัวอย่างเท่านั้นเอง เพราะว่าตัวอย่างเพิ่นเฮ็ดไว้ให้ จั่งใดก็สิเฮ็ดตามจั่งซั้น แล้วอธิบายไปตามเพิ่นที่บอกที่กล่าว ผมก็ถือว่าเป็นโค้งสุดท้ายเนาะ ผมสิเขียนโค้งสุดท้ายเลย โค้งสุดท้ายเลย โค้งสุดท้าย โค้งสุดท้ายเพิ่น โค้งสุดท้าย วิ่งยังยึดตัวเดิม ยังยึดตัวเดิม วิ่งที่ 8 แล้วก็ที่ 0 ถ้าคำว่าวิ่ง บนและล่าง บัดนี้ จั่งเพิ่นแยกไว้ให้ ดับก็คือดับ ยังก็คือยัง เดี๋ยวผมเบิ่ง ต้องเบิ่งสูตรคำนวณเพิ่นก่อนครับ ย้านผิดพลาด นี่คือสูตรคำนวณของเพิ่น สามตัวบน ตั้งสามตัวบน นี่คือสามตัวบน สามตัวบน เพิ่นลองจับเบิ่งเด้อ สามตัวบน สามตัวบน ถ้าเพิ่นสิจับเข้าหรือจับบ่เข้า ให้เอฟซีสลับตัวเอาเด้อ ให้เอฟซีสลับตัวเอา ให้เอฟซีสลับตัวเอา นี่คือสามตัวบน บัดนี้สองตัว สองตัวมีหยังแหน่ สองตัว 8 87 8 8 83 นี่คือหลักแปด หลักศูนย์ 03 05 แล้ววงเล็บตัวนี้มาเป็นพิเศษ คือ 27 เนี่ย ตัวแปลก นี่คือตัวแปลก นี่แหละครับ ที่ว่าตัวแปลก ตัวแปลกมาจากไส ก็ย้อนมาในสูตรตัวนี้แหละ ในตัวนี้แหละ ในสูตรตัวเดียวกันนี่แหละ ตั้งแต่เพิ่นห่วง ถ้าตัวนี้มาหลักร้อย มันก็สิติดนี่ เนี่ย ย้านจับหลักร้อยผิด ย้านจับหลักสิบผิด ระวังเด้อนี่ 287 หรือว่า 872 เนี่ย ตัวนี้ มันสิเข้าจังซี่ แล้วเพิ่นเน้นให้ตัวไหนบัดนี้ เดี๋ยวสิเน้น อันนี้ตามเพิ่นเฮ็ดไว้เด้ครับ เอฟซี บ่แม่นว่าผมดัดแปลงออกจากนอกประเด็นเด้ ให้พิจารณา นี่คือสูตรของเพิ่น บัดนี้เดี๋ยว มันสิบ่ อันนี้ เดี๋ยวสิบ่เห็นชัด เดี๋ยวผมสิมาเบิ่ง เนี่ย 0 นี่ นี่ เอฟซี เบิ่งดูนี่ เห็นบ่ สูตรของเพิ่น เพิ่นเฮ็ดไว้ให้เบิ่ง นี่สูตรเพิ่นเฮ็ดไว้ให้เบิ่ง มันสิเป็นจังซี่ เพิ่นก็เขียนประกาศ เพิ่นสิเฮ็ดไว้จังซี่ เฮ็ดไว้จังซี่ ผมก็มาจับตาม เลข นี่ 6 ขาดตัวกันอีกตัวหนึ่งนี่หว่า ขาดตัวกัน เดี๋ยวขาดตัวกันอยู่ ขาดตัวกันอยู่ เดี๋ยว ขาดตัวกันอยู่นี่ 3 โอ้ บ่ขาดนี่หว่า 8 กับ 3 โอ้ 8 3 กันไว้แล้ว โอเค ถูกต้อง 8 กับ 3 8 3 กันไว้แล้ว 8 3 8 5 8 5 บ่ 8 5 อันตัวก่อนนี่ อันที่เพิ่นลงไปให้ตัวก่อน เพิ่นลงไปให้ มี 85 86 83 แล้วก็ 03 05 06 บัดนี้เพิ่นว่า 6 มันยังมีปมด้อยอยู่ มันยังมีปมด้อยสำหรับสูตรเพิ่นเด้ แต่ว่าสูตรคนอื่นก็บ่ฮู้เนาะ สูตรของเพิ่น เพิ่นก็ว่า 6 มันยังมีปมด้อยอยู่ ถ้ามันสิมา สมมุติว่าถ้าล่าง อันนี้เด่นล่างเลยนะ ถ้าข้างล่างมานี่ สิมาได้แค่สองตัว เพิ่นบอก สิมาได้ล่างก็คือมา 03 กับ 05 ถ้าข้างล่างมาเด้นี่ คือเพิ่นมั่นใจตั้งแต่ว่าให้ทุกตัวก็เบิ่งเอา เนี่ย ถ้า 8 มาล่าง ถ้า 8 มาล่าง มันก็ต้องไปเป็น 3 เป็น 8 กับ 3 หรือ 8 กับ 1 นี่เพิ่นเฮ็ดไว้อยู่นี่ 8 กับ 1 8 กับ 1 8 กับ 3 ผมก็ลืมนี่ เห็นบ่ 8 กับ 1 8 กับ 3 นี่ นั่นน่ะ เห็นบ่ 8 กับ 81 นี่ 81 ที่เพิ่นเฮ็ดไว้ให้ 81 นี่ ถ้ามันสิมาได้ มันสิมาจังซี่ เพิ่นบอก เนี่ย แล้วบัดนี้ไอ้ตัว 81 กับ 83 นี่ ตัว 81 83 นี่ เอฟซี เบิ่งเอาดีๆ เด้อ พิจารณาเอาเด้อนี่ 81 กับ 83 นี่ เนี่ย เพิ่นวงเล็บไว้ เพิ่นเฮ็ดไว้อยู่นำหัวนี่ เพิ่นก็อธิบายบอกอยู่ ผมก็บ่ อันนี้ มีเลขส่ำนี่ล่ะ ถ้าเพิ่นวางไว้ให้จังซี่ มี 81 ถ้าหลัก 8 นี่มีอยู่สี่ตัวปานใด 87 86 83 แล้วก็ 81 บัดนี้ แต่ว่าเลขซุตัวนี่ต้องให้กันบนล่างเด้อครับ ถ้าตัวไหนมักบนก็ให้ไปหนักทางบน ถ้าตัวไหนมักล่างให้ไปทางล่างแฮงๆ จั่งซี้นะ ให้กันบนกันล่างเอา แต่ว่าโดยมากเลขของเพิ่นสิมาที่เลขข้างล่างเนี่ย เอฟซี งวดนี้เพิ่นปล่อยออกมาหกคู่ เจ็ดคู่ครับ เจ็ดคู่ ก็ถือว่าหลายอยู่ ถ้าสิว่าหลายตั้งแต่ว่าเพิ่นก็มั่นใจไว้อยู่ส่ำนั้น ถ้าเจ็ดมาข้างล่างก็สิไป ต้องไปกะให้ระวัง 87 กับ 27 ถ้าเจ็ดติดล่างนะ แต่ว่าผมว่านี่ ศูนย์นี่มาแท้ ถ้าเพิ่นกำหนดไว้จั่งซี้ วิ่งได้เลยแล้ว 8 กับ 0 นี่ บนและล่างจัดได้เลย วิ่งผู้ใดมัก หรือเอาไปรูดได้เลยครับ เลขรูดได้เลยนี่ 80 08 81 18 82 28 ไล่ไปเลย แล้วก็ 01 02 03 04 05 ไล่ไปเลยครับ ถ้าผู้ใดมีทุน ลองเสี่ยงดวงกันเบิ่ง เพราะว่าเลขเพิ่นก็จั่งซี้ ตั้งแต่ว่าเลข 8 นี่จั่งใดก็ขึ้น งวดนี้จั่งใดก็บ่ขาดทุนเลข 8 ให้ติด 8 นี่บ่ขาดทุน ถ้าเลขมันมาแบบนี้นะ ถ้าเลขมาแบบนี้ 8 นี่ ฟังเบิ่งแล้วนี่ มาหลายอาจารย์นี่เลข 8 เลข 8 นี่ ฟังเบิ่งแล้วมันมาหลายอาจารย์นี่ ตั้งแต่ว่าก็สูตรไผสูตรมันดอกว่าล่ะ แต่ว่ามันมาปะทะกันแบบนี้ บ่แม่นว่าเอาสูตรเขามาออก เฮ็ดของเขามาลง อันนี้ถ้าเพิ่นบ่อนุญาต ผมก็บ่เคยเอามาเฮ็ดจักเทื่อ เพิ่นก็บอกให้เพิ่นเฮ็ดให้เบิ่งเป็นตัวอย่าง ก็บ่เฮ็ด ก็จั่งอาจารย์เกี้ยง อาจารย์เกี้ยงนะครับ นี่ของอาจารย์เกี้ยง ที่ผมไปติดตามมา เพิ่นก็ว่าเด่น 6 กับเด่น 4 เนี่ย เด่น 6 ล่าง เด่น 4 บนจั่งซี้ เพิ่นก็ยังมี 67 นี่ 68 67 68 ของเพิ่น 67 68 เพิ่นก็ติดไว้ เพิ่นก็ไปจั่งซี้ เนี่ย แต่ว่าของผมบ่ได้ลง 67 ถ้ามันมาอย่าง มื้อนี้ในสูตรของเพิ่น ของอาจารย์นี่ เพิ่นผันบ่มี 67 บัด เพิ่นผันบ่มี 67 มันมีตั้งแต่สูตรตัวแรกบ่ ตัวแรกก็บ่มีนะ ตัวแรกก็บ่มี ตัวแรก ที่ตัวคลิปแรกนี่ เพราะว่าผมเขียนหมุนแล้วนี่ ที่ผมบอกไปแล้ว ผมก็เขียนหมุนไปแล้ว อันนี้ก็บ่มี 67 วันนี้ของอาจารย์เกี้ยงนี่มาปะทะกันนี่ ในนี่เป็น 67 อยู่ บัดนี้ผู้ใดติดตามผลงานของอาจารย์เกี้ยงก็ เดี๋ยวผมสิเข้าไปติดตามให้ ใกล้ๆ มื้อก่อน เดี๋ยวอันนี้ผมสิได้ปล่อยอาจารย์นี่ออกไปก่อน ให้พอให้เขาได้เบิ่งอยู่ ให้ผู้ใดเขาได้สนใจของเพิ่น เลขก็มีอยู่ส่ำนี้ ถ้าผู้ใดมักหลักศูนย์ก็มีอยู่ติดสองตัวนั่นล่ะ ถ้าผู้ใดมีมักเจ็ดก็มีติด 87 กับ 27 ถ้าผู้ใดมักแปดก็มี 81 กับ 86 83 ก็ส่ำนี้เองครับผม เลขบ่กี่ตัว เว้าตามเป็นจริงแล้ว บัดนี้แต่ว่าเลขดับเพิ่น บัดนี้ดับล่าง ดับล่างขาดตัวเลย มีดับ 4 กับดับ 9 ดับ 4 กับดับ 9 นี่ดับ เดี๋ยวผมสิเขียน เอาปากกาสีน้ำเงินเขียนไว้ให้เบิ่ง ดับล่างเนาะ ดับล่าง มี 4 กับ 9 นี่คือดับล่าง เอฟซีคงสิเห็นเนาะ ดับล่าง เนี่ย ถ้าว่าผู้ใดมัก ถ้าได้เลขดังๆ มากอะ บ่ต้องไปถิ่มของเขาหรอก ดับ ก็เพื่อมันหลุดมันรอดได้ ของทุกอย่างทุกแนวมันก็ต้องมีหลุดมีเข้ามีออก ตามความเป็นจริงแล้ว มื้อนี้เลขอาจารย์นี่นะ ผมมักอิหยังฮู้บ่ ที่ความเป็นไปได้ผมมักเนี่ย ผมมักอยู่นี่ อย่างตามที่ผมเบิ่ง สังเกตเบิ่งในสูตรเพิ่นเนี่ย ตามสังเกตในสูตรของเพิ่นนี่สิ ผมสิมักอีหลีนี่คือ มักคักๆ เต็มร้อย โตส่วนโตผมเลยครับ มัก 87 มี 87 แล้วก็ 0 กับ 3 มี 87 03 กับ 03 เท่านั้น ที่ผมมักแฮงอีหลี ที่ผมมักแฮงอีหลี แต่ว่าทุกโตมันก็ตามไผตามมันเนาะ คือโตของผม ผมสิมักจั่งซั้น มักไผมักมัน ต่างคนต่างกินข้าว ผู้ใดกินคนนั้นก็อิ่ม ผู้ใดบ่กินคนนั้นก็บ่อิ่ม คือตัวเลขที่ผมมัก ที่ผมมักอีหลีก็มี 87 แล้วก็ 03 นี่ส่วนโต แต่ว่าเลขสามโตงวดนี้งามเลยครับ 872 827 872 หรือ 287 อยู่ในนี่หมุน ถ้าสามโตนี่หมุนหกกลับเลยนี่ครับ หกกลับเลยนี่ ส้นตึมโลด ถ้าเลขตัวนี้เข้า ถ้าเลขตัวนี้เข้ากับเลขตัวนี้เข้า ติดบนเนี่ย ถ้าติดบนมา 27 หรือว่า 87 เนี่ย ชุดนี้เข้า ชุดนี้เข้า มันสิเป็นจั่งซี้ ขอให้แตกสามโตนะแม่ อาจารย์เอ้ย ถ้าแตกสามโตงวดนี้นะ เอฟซีนี่สิฮู้จักเลยแหละ ว่ามาจากไหน ไปจากไหน มาจากไหน บัดนี้ก็ขอฝากให้เอฟซีติดตามไว้แหน่เด้อครับ เอฟซีซุผู้ซุคนนั่นล่ะ ว่าถ้าผู้ใดเห็นคลิปนี้แล้ว ก็ขอให้มีโชคมีหมานนำกันกับครูอาจารย์เพิ่น อันนี้ ผู้เพิ่นตั้งใจเอาให้เฮา เพิ่นก็เบิ่งก่อนว่าเอฟซีสิมีคนนิยมชมชอบของเพิ่นส่ำใด คลิปนี้ คลิปที่เพิ่นออกมาให้เห็นนี่ เพิ่นบ่เคยออกจักเทื่อเด้ เพิ่นให้แต่ตัวเลขมาเบิ่งนี่ เพิ่นบ่เคยออกให้เห็นดอก ว่าโตเพิ่นเป็นคนจั่งใด อิหยังจั่งใด แล้วเพิ่นให้ความคิดของผมมานี่ ซั่วผมสิได้มา ผมก็ไปนั่งแปลนั่งอันนี้มา ว่าสิสัมภาษณ์เนี่ย เพิ่นบอกว่าบ่ต้องเลย บ่เฮ็ด ถ้าเฮ็ดเพิ่นบ่ให้ บัดนี้ก็เลยว่า ย้านว่าบ่มั่นใจนี่ ถามเพิ่นจั่งซี้เนาะ เพิ่นบอกว่า ผมมั่นใจในตัวผม แต่ว่าผมบ่อยากเสนอ เพิ่นบอกว่า ถ้าอันนี้ไปก็ติดตามกัน ก็แซวซะ ก็มันก็เลยกลายเป็นบ่ได้เฮ็ดเวียกเฮ็ดงาน เพิ่นบอกจั่งซี้ ก็ขอให้มายุ่งอยู่ที่ผมคนเดียว เพิ่นว่าจั่งซี้ เอ้า บัดนี้ ท้ายสุดนี่ก็ ผมก็ขออำลาพาจากทางช่องของผม แต่ว่าฝากช่องของน้องดุ๊กดิ๊กไว้แหน่เด้อ เอฟซี ผู้ใดได้เบิ่งได้เห็นก็ดี กดติดตามให้น้องดุ๊กดิ๊กนำแหน่ ช่องน้องดุ๊กดิ๊ก อันนี้ช่องของผม อาจารย์วัดพระเฮงนี่ก็ ให้กดติดตามไว้ กดไลค์กดแชร์เป็นกำลังใจในการทำงาน เอา บาดนี้ ท้ายสุดนี่ก็ขอให้อยู่ดีมีแฮง ความเจ็บอย่าได้ ความไข้อย่ามี ขอให้ทำมาหากินเจริญเจริญ สาธุเด้อครับเด้อ สวัสดีครับ